สบายดีท่านผู้ชม โอ้ย สบายดีท่านผู้ชมชาวไทย ชาวลาว และชาวต่างประเทศ หลายมื้อแล้วเนาะ เฮาบ่ได้ออนแอร์ บ่ได้ลงคลิปวิดีโอ เพราะว่าโทรศัพท์มันพังนะพี่น้อง แล้วก็ขึ้นว่าพื้นที่ของคุณเนี่ยไม่ว่าง ลบแล้วลบอีก ลบซ้ายลบขวาแล้วก็ยังบ่ว่าง มันขึ้นอยู่กับอารมณ์ของมันเนาะพี่น้อง เฮาก็มื้อนี้ไล่ออกมาแต่เช้าล่ะพี่น้อง แต่ว่าเลี้ยงอยู่เลาะบ้านเลาะวัดอยู่เนาะพี่น้อง มันก็มากินถั่วหังกะด้านี่ เขาเอิ้นว่าถั่วหังกะด้า ฝนตกดีดีพี่น้อง สี่ซาห้ามื้อต่อกันล่ะ แดดร้อนก็มีบ้าง ลมก็มีแน่เนาะพี่น้องเนาะ มันก็สิ ช่วงนี้งัวก็สิเปอะเปื้อนแน่ ช่วงนี้เห็ดออก พี่น้องทางลาว พี่น้อง โอ้ย พี่น้องทางไทยเห็ดออกบ่น้อนี่เนาะ จ้ะ เลี้ยงวัวเหมือนเดิม อาชีพเลี้ยงวัวเนาะ เป็นไดน้อ ผู้เพิ่นกดไลค์กดแชร์ คนติดตามกะจาก 29 กะ 31 คนแล้วพี่น้อง ช่วงนี้กะฝนตกดี มันบ่ค่อยร้อนนำพี่น้อง หญ้าก็เริ่มโป่ง งัวก็จะเที่ยวแน่เนาะพี่น้องเนาะ กินแน่เที่ยวแน่ บางเทื่อก็วิดีโอมันก็หยุดเองพี่น้อง เอ้า เฮ็ดจั่งใดล่ะเนาะ วิดีโอมันหยุดเอง เฮาบ่ได้หยุด เฮาก็อยากถ่ายหลายๆ นาทีให้พี่น้องเบิ่งอยู่ มีมึงเด้อ มีมึงเด้อ มึงเด้อ มันย่างพี่น้อง ฟ้าลมฟ้าแดดบ่มีพี่น้อง เป็นอึมครึม ฝนก็ตกมาเบิดคืนพี่น้อง ฝนมันถืกหญ้า มันก็เลยบ่ไถกิน น้ำก็โหงไฮ่นา มันก็ได้กินน้ำ มึงย่างเด้อ เนี่ยพี่น้องมันมักย่าง มันต้องไปถลกหน้ามันไว้ ตัวอื่นก็บ่ย่างเด้ ซุมนี้มันมักย่าง บ่ได้พ้อกันโดนล่ะพี่น้อง คิดฮอดพี่น้อง มื้อวานว่าสิถ่ายอยู่ ไปเลี้ยงในป่ายูคา มันหังย่างดีโพด แล้วก็วิทย์ มันก็บอกว่าพื้นที่ของคุณเต็ม ก็เลยบ่ได้ถ่ายมื้อนี้ พอได้ถ่ายมื้อนี้ บรรยากาศดีเก่าล่ะวะ เนาะ ขอบใจพี่น้องเด้อ ที่ถ่าย ที่อิหยังก็กดไลค์ แล้วก็มาเป็นผู้ติดตามให้เนาะพี่น้องเนาะ เฮาก็บ่มีอิหยังให้เบิ่ง คนเลี้ยงงัวก็ให้เบิ่งงัวนี่แหละเนาะพี่น้องเนาะ คนเลี้ยงงัวบ่ให้เบิ่งงัวสิเบิ่งอิหยังเนาะพี่น้องเนาะ วันนี้เราก็มาเดินออกกำลังกาย อู้ พี่น้องเบิ่ง ตกแฮงหลายแล้วเบิ่ง หลายมื้อซ้อนมันน้ำ มันหอย สมัยตะกี้มีบักหอยนาเด้อพี่น้อง สมัยนี้เปล่าเลย อีปูก็ไม่มี หอยก็ไม่มี เพราะยาฆ่าหญ้าเยอะ พี่น้อง โรคภัยไข้เจ็บก็เยอะ พู้น มันกินเด้พี่น้อง กินดีดี อันนี้ที่บ่ย่างนี่เพราะว่าได้กินหญ้าอยู่ข้างในอันหมู่บ้าน อยู่ข้างรอบวัด แข้งฮั้ววัดมานำได้นี่พี่น้อง ในสวนเขาเจ้านำได้นี่ ในป่าละเมาะละแมะ อยู่ท้ายบ้านนำได้นี่ มันจั่งบ่ไถย่าง คันซั้นย่างแล้วบ่อยู่ดอกพู้น